國裡肚。兵部尚書白大人來到。禮部尚書楊大人來到。 今晡娘娘來請安，娘娘一肚定心安。貴妃娘娘有請啊！ 罷了。𠊎講小草青春期，你是也想心酸酸哦。 啟稟貴妃娘娘，百官賀禮已經送到，請娘娘你清點啊。 毋使清點了。 貴妃娘娘，今日乃是你生辰大喜之期，你應歡喜正著，仰般你滿面愁容，難道？ 唉，今日喜慶，理該歡喜，只是 大喜之期，娘娘，萬歲今夜還為你大辦喜宴，你如此个愁慮，若係瘟出病來，又如何是好啊？ 一兜小事無妨，你不必太驚小怪。 啟稟貴妃娘娘，大理寺正卿包大人前來送禮。 這，佢現在在哪裡？ 在這宮外候旨。 宣佢入宮。 領旨。娘娘有旨，宣包大人進宮。臣見駕，貴妃娘娘千歲。 平身。 謝娘娘千歲。娘娘，今日乃是你生日，微臣親自送來珍珠寶鏈一串，以表恭賀啊！ 樂卿費心勞，翠蓮，你到宮外伺候。 領旨。表妹。 表兄，小妹已先入宮數載囉，你𠊎應該愛慈愛，若係分萬歲知著兩人曖昧之事，到該量時愛如何得了咧？ 表妹，佢今日談情變色，這係所因何故呢？ 表兄，𠊎…… 表妹，貴妃娘娘啊！你愛無才做阿媽大呀，兩小無猜又曖昧，該樣阿叔終身該盼哪裡見，哪知該婚姻好壞壞。 表兄。表兄，過去个事情已經過去囉，你愛招請你个前程富貴，𫣆兩人不能再有勾搭。若係事情敗露，無單淨性命難保，還會身敗名裂啦！ 哈哈哈哈哈哈！前程富貴，此乃過眼雲煙啊！表哥𠊎唯一捨不得个，就係你這个家人啊！ 表兄，小妹苦苦相勸，你為何毋聽？你真係硬頸心，你！ 你難道已經忘記你𠊎枕邊緣分無？你難道已經忘記𫣆俚感情已經有3載了無？你就恁狠心，愛來拋棄義兄，遠攀該个昏君係無？表妹，不用顧慮太多，一朝爭，一夕歡，良宵一刻值千金。來來來，不辭勞力，跈表哥𠊎。 不能，表兄，不能，表兄啊！ 哎呀呀呀呀！表妹，此時个你，更加艷遇桃李呀！哈哈哈哈！來來來，此乃義兄今日東宮為你準備珍珠白鍊，你看來。 這條白鍊送分𠊎，這下看來，此白鍊也珍貴艷美呀！ 哦，既係𠊎貴妃娘娘最心愛个表妹，待義兄同你來去，將你這白鍊戴在若个玉項之上。 不能哦！ 落來去！ 不能哦！ 落來去！ 不可！ 落來去呀！ 不可啊！公主！个奴婢稟報貴妃娘娘啊。 毋使了，本公主自己去認。 欸，貴妃娘娘，公主駕到啊！ 母妃啊！母妃！啊，包卿家也在此。 哦，沈包卿見過公主娘娘千歲。 平身。 謝千歲。 母妃，這包卿家，算來就係表兄妹，乜係君臣，你今日係來慶賀个吧？ 這，哦，是是是，是來慶賀的。 母妃，你看，奴今日也準備好个禮物愛送分你，不知母妃可有介意呀？ 𠊎來看，玉如意，難得公主你恁有心，又何必送恁貴重个禮品？ 該母妃，你敢有介意呀？ 好，有，𠊎有介意。難得公主你這个好心囉。 母妃呀！母妃呀，好把戲，多麻煩啊！有勞司馬祖，賜了把宴啊！ 你个好心心涼囉。 母妃。普天啊，太平啊，皇家那數吧，太平順啊，歡，變非呀煩啊。父王母后配寵禮，滿朝文武也送分你，你摎表兄難得一見，多多團圓，臣女𠊎告退了。 公主慢行。 送公主。 不必了。 你該死啊！ 貴妃娘娘，公主佢今日愛搶入來送好禮，奴婢難以阻擋啊！ 公主來得恁恰巧，無有怪你，翠蓮，你在外背伺候。 曉得。表兄，𠊎俚今日个行為，公主佢…… 公主佢必定生疑，若是傳揚出去，仰般得了？這，到這下來，不如一不做二不休了。 表兄，你愛仰般呢？ 除去榮祿，一切後患啊！ 這，不可，你千萬不可加害了她啊！ 表妹，你此話牽差了，你去想看，你𠊎个舉止行動，除了翠蓮之外，不可被他人見曉。人講夜長夢多，不除榮祿，仰能安心啊？ 表兄，你千萬不可做事有失檢點，陷害公主，追出九族啊！𠊎會處理到乾乾淨淨，告退了。 表兄，表兄，表兄。擊機會，越強者決不言退。 表叔命，怎敢怠慢？放暗箭，弓飛四歸。 賢弟， 大哥， 公主行凶，將軍下山，𫣆俚坐這埋伏，見機行事。 啊，該大哥啊，𠊎實在毋了解哦。表叔佢啊，關心大理事情呢，為麼个一定愛使該勇樂咧？ 欸，你還後生，何必問起這大事來咧？ 欸，你乜大𠊎兩歲定定，為麼个在該片做理夾百通咧？𠊎摎你講，你今晡無摎𠊎講實話，𠊎無摎你𢯭手，𠊎愛走囉。 欸，你又來這个戇脾氣咧啊！好啦，𠊎摎你講，也毋過你千萬做毋得講出去哦。 哦，𠊎毋通摎人講。 這就係包表叔摎長琴阿姑當今貴妃娘娘啊！ 仰般，仰般，緊你講啊！ 唉，表叔啊，在宮中摎長琴阿姑如此如此，這般這般啊！ 欸，阿哥啊，你乜講較清楚兜仔，麼个如此如此，這般這般？ 啊好啊！佢兩个正在該片快樂，被公主看見，此事啊，若講出去哦，麼个就忒了啊！ 欸，原來係恁樣形哦！ 好咧，好咧，好咧！詳細觀察，這事關重大，千萬不可大意。侍臣迴稟表叔，不但賞賜黃金千兩，還有大官好做，到該當時呢。 𠊎偷笑，你个就爽快。 好咧，好咧。 做麼？ 佢兜來咧，來咧，你遽遽坐咧，遽遽，來， 來，來，來。公主，你今日請旨行香，難得吉星高照，得了送上籤啊，真是事出人願。 係啊，全部係託了父王母后个豐福，嘛係母后娘娘个恩德啊。 公主啊，提起鄭妃，奴婢𠊎煞感覺。 你感覺麼个咧？ 奴婢感覺佢摎該大理寺正卿个表哥包強往來。 欸，你來多話了，親戚往來，情理所至。你今後少管閒事。 是。 霍卿家。 在。 現在已到何處了？ 啟奏公主千歲，已經來到了陳靈宮地帶，觀看此地，百花怒放，經巖石，行水如鏡。哎呀，近了高原，真是一個觀賞个好地方啊！ 好，既然有此妙景，不妨一覽。霍卿家， 在。 吩咐下去，在了此地獻血。 你等聽等，公主有旨意，在此地歇睏，小心伺候伺候了。 領命。 阿姆啊！ 永祿，你今日死期到了，滾！走！哎呀！表叔，救𠊎！表叔，救𠊎！ 公主醒來呀！公主，兩個犯人已經分一個少年英雄處死了，請公主你放心啊！